আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন, আমিও ভালা আছি। আমি ঘুম থাকি উঠছি, আমি কই যাইরাম আপনারা দেখতে থাকুক্কা। ঘুম থাকি উঠে ভয়েস ওভার দিরাম, আমার লগে আমার ভয়েস কিবা কিছু ডিফারেন্ট লাগতে পারে। তো আজকে আমি কইলাই তো না, কিলা লাগে আমার ভিতরে থাকতে। আর কি ভিতরে রাখতাম পারি না আমি কিছু। আমি যত সময় পর্যন্ত কইছি না, অত সময় পর্যন্ত আমার মনর মাঝে শান্তি অইরাম না। সো, বার্মিংহামর সাইন দেখছইন আপনারা, আমরা মোটরর মাঝে আছি। অখন আমরা বার্মিংহাম যাইরাম। আর এই দিন আছিল টিম YTV, আমরা জুনায়েদ ভাইয়ার লাইভ আছিল। লাইভ থইয়া আমি বার্মিংহাম যাইবার সময়, যাইবার পথ অখন। সো, আর কেউর ঘরো যাইরাম না, যাইরাম আমি একজন ইউটিউবারর ঘরো। আর ইউটিউবার অইলা তাহমিনা cooking UK। Tahmina cooking UK-র ঘরো আইছি পরে, তাইন কিলাখান আমার লগে ব্যবহার করছইন, আপনার লগে ওটা শেয়ার করতাম চাইরাম। সো, আইছি আমরা বার্মিংহাম। আর পরে অখন তারার ঘরর কান্দাত আইছি, আপনারা দেখতা পারবা। তারার ঘরর কান্দাত আইছি, কিলাখান ব্যবহার কথা কইতাম। আইয়া দেখি কুনু খানি উনি কুন্তাও রেডি নাই, ভাবি নানি। এর লাগি কুনু খানি উনি রেডি নাই, রেডি নাই। আচ্ছা, ঠিক আছে, আমরা মনর মাঝে শান্তি পাইয়া যেলাখান অয়, যে সাথে আমরা খাইলিছি। খানি রেডি নাই বলতে খানি সব তো রান্ধিয়া থইছইন, বাট রেডি করি থইন নানি, ন, ন, এরা টেবুল উবুল সুন্দর করি আজাইয়া থইন নানি, ওর ইতা থইছইন না, এর লাগি আমি আমার নিজে নিজে খাইলিছি। পরের দিন কিতা করছইন, আমার বড় ভাই, ও দেখউক্কা, আমার ছোট ভাই গাড়ি আগে দি, তার গাড়ি আর আমরা বড় ভাই গাড়ি দি, আমরা দুই গাড়ি মিলিয়া তারা আমারে আর একটা, তারা প্ল্যান করি আমারে কইরা সিলেটর পানসি রেস্টুরেন্ট, যে একটা হোটেল লাখান একটা রেস্টুরেন্ট আছে, ওটার মাঝে আমারে লাঞ্চ করাইবা নিয়া। আমি তো যে খুশি, ইয়া, সিলেটর লাখান একটা বাংলাদেশি খানি খাইমু, তারা আমারে লইয়া যাইরা। ও আইছি একটা পানসি রেস্টুরেন্ট। অখনকু তারা কইরা বাংলাদেশর লাখান বলে খানি। আর তাহমিনা কুকিং UK হামাইরা, আর অখনকু হামাইছি তো হামাইছি, তো ঠিক আছে। আপনারা দেখতে থাকুক্কা আমারে তারা পানসি রেস্টুরেন্ট কিতা দিয়া খাওয়াইছইন আমারে। আপনারা যদি ফুল ভিডিও দেখইন বুঝতা পারবা বাংলাদেশর লাখান কিতা এমন খানি আমারে খাওয়াইছইন আমার বড় ভাই ছোট ভাই মিলিয়া। তো আপনারা দেখতে থাকুক্কা আর এনজয় করুক্কা আমার লগে। আমার ছোট ভাই ফ্যামিলি, বড় ভাই ফ্যামিলি মিলিয়া আমরা সকল গেছলাম একলগে। ভাইঝি, ভাইফুত সব আমরা একলগে গেছলাম। মাশাআল্লাহ কইবা তারা সকলর লাগি। সুন্দর লাগছে, সকল জানি একলগে আমরা বইছি, গফ করছি, মাতছি। ও দেখউক্কা, অখন কয়জনে কটা চুজ করছইন। চিকেন নাগেট, কেউ ব্রেকফাস্ট, সকলতা মিক্স আর কি সবতা। যার যেটা ভালা লাগছে ওটা চয়েস করছইন। আমার ভাইয়ে, বড় ভাইয়ে বাংলাদেশি ব্রেকফাস্ট খাইরা, ওটা বাংলাদেশি ব্রেকফাস্ট বলে, দেশি ব্রেকফাস্ট হয়। এখানো তারা আমারে কইরা বিরিয়ানি আনছইন, কই মিট বিরিয়ানি, চিকেন কারি, সালাদ, ভাবি আর আমি ওটা, আমরা ওটা খাইরাম। এর লাগি আপনারা মনো করবা না, আমরা সব গেছিন খাইলাইছি। আমরা অতটা খানি খাই না, আর থুড়া খাই, ভাবি খাইবা কিলাখান আপনার লগে শেয়ার করমু। তো এখানো সবতা mix and match খানি কইতাম অইবো, মিক্স সকলতা খানি, যার যেটা চয়েস করবা একটা খাইবা, বাট অতটা খাইবা কিলাখান, আমরা অত থুড়া খাই, আমরা পেট ভরি গেছে, আর অতটা আমরা খাইতে পারছি না। ওটা আমরারে লই আইছইন, তারা আমারে ফার্স্ট তো ভাবি আমার, আমি আওয়ার পরে ভাবির ঘরো আইয়া পাইছি, কিছু রেডি করছইন না টেবুলো, এটা আমার মন খারাপ অই গেল। আর সেকেন্ড অইলো, তারা আমারে কইলা পানসি রেস্টুরেন্টো লইয়া যাইরা, বাংলাদেশর লাখান খানি সবতা খাইমু। তে আমার লগে ইটা কিতা অই গেল নানি, বড় দুঃখ লাগে আর কি। সো এনিওয়ে, খুব ভালা একটা টাইম পাস করছি আমার ভাই, ভাবি, ফ্যামিলির লগে, ছোট ভাই, ছোট ভাই বউ, বড় ভাই, বড় ভাবির লগে যে নাইস একটা টাইম পাস করছি। আসলে আলহামদুলিল্লাহ, সবতা পরে খুব সুন্দর আছিল রেস্টুরেন্ট, আমার কাছে ভালা লাগছে আর কি। সো ঠিক আছিল রেস্টুরেন্ট, আমার কাছে লাগছে, ভালা লাগছে। তো মাশাআল্লাহ, সবতা খানি উনি সবতা ঠিক আছিল। আলহামদুলিল্লাহ, আমরা এনজয় করছি ভালা। ছোট মোটো লাখান একটা রেস্টুরেন্ট যে ছোট্ট আর কি। তো আমি মনে করছি, ও দেখো, আমরা খাইতাম পারছি না, রইছে, সবতা খানি রইছে, আমরা খাইতাম পারছি না সব কিছু। তো আমার ভাইজি ভাইফুত অকলে খাইরা, তারা চিপস খাইরা, চিকেন নাগেট খাইরা, সবতা খাইরা তারা। আমার ভাই ছোটকে খাইরো। আমরা খাইরাম। তো আজকে আমার ভিডিওটা কিলাখান লাগছে আপনার গেছে, like, comment, share করবা। আজকে ও পর্যন্ত থাকবো। তাহমিনা কুকিং লগে যারা নাই কানেক্ট, তারা কানেক্ট অই যাইবা। নাজ ইউকে ব্লগসর লগে যারা নাই, তারা কানেক্ট অই যাইবা। ইসলামিক মাইন্ডস বাই নাজর লগে যারা নাই, কানেক্ট অই যাইবা। ওকে, ভালা থাকবা। আল্লাহ হাফিজ। আসসালামু আলাইকুম।